ครับ ปี้น้องมาเถิงแล้วนะครับ หาตี้จอดรถเน่อนะครับ ก็ขอขอบคุณนะครับ ปพล จ้วยกั๋นดูแลนะครับ สถานตี้จอดรถสองข้างตางนะครับ งานเฮาเป๋นงานใหญ่เนาะ จ้วยกั๋นคนละไม้ละมือนะครับ ไหว้พระพุทธ พระธรรม พระสงฆ์ รัตนมงคล กราบลงสามครั้ง พุทธกุณัง ธัมมกุณัง สังฆกุณัง อะระหัง เมตตา น้อมไหว้พุทธ ธัมม สังฆ เมตตา ยกมือวันทา กราบสามครั้ง พุทธ ธัมม สังฆกุณัง สิ่งคำยกมือพนม จะไหว้เตวบุตรเตวดา ตึงบ่ว่าคุณฟ้าคุณฝน พญาอินทร์ พญาพรหม ต๋นไปบนเมืองบนจั๊นฟ้า พุทธ ธัมม สังฆ สังโฆ สีมหาโพธิ์ ปกปักฮักษา เน่อเจ้า จะไหว้เสื้อว่าเสื้อวัด เตวทัตหื้อปัดถอยหนี ครุฑนาคน้ำพระแม่นางธรณี เต๊าตังสี่ขอฮักษาเจ้า สิ่งศักดิ์สิทธิ์เตวบุตรเตวดา นาคน้ำนาคาขอหื้อมาผ่อเฝ้า ไหว้คุณพระพุทธเจ้าหื้อมาฮักษา คนฟัง คุณวิหาร คุณศาลาบาท คุณพระธาตุ คุณขันแก้วตังสาม คุณกุฏิ คุณพระวิหาร ฮักษาคนฟัง ปี้น้องจาวบ้าน ขอหื้อมันงาม กิ๋นตานบ้านเฮาได้เกิด นี่แหละเนาะ จ้างซอยกมือยอกราบลง ในวัดก็ศิลานิมิต ลูกหาลูกศิษย์ได้มาไหว้มาสา ตึงบ่ว่าหัววัดหัววา เดินทางมาตกเหนือออกใต้ บ่ว่าแม่แตงแม่ริม แม่ละมีเขตจังหวัดเจียงใหม่ นี่แหละเนาะ ขอยกมือยอกราบน้อม ก็วันนี้นาบุญสิงห์คำแจ่มจันทร์ ได้มา เป๋นลูกหา สวัสดีแม่เสี่ยวเด้อเน่อ น้อมไหว้ วันนี้เฮาได้มาซอ ขอยกมือยอไหว้ป้อไหว้แม่ ไหว้เถิงคนเฒ่าคนแก่ ตี้มาแว่ในก๋านในงาน จ้างซอมาเถิงตะเจ้า สวัสดีเจ้าป้อน้อยป้อหนาน ขอกราบนมัสก๋านต้านเจ้าอาจ๋ารย์มางานหลายลอง แล้วจะจวนเอาต้านตังหลาย แต่งงานก็วันนี้มีงานก็ว่าก็ฟัด ยินดีต้อนรับนักบุญนักศีล ได้มาซอตี้บ้านกองหิน ศรัทธาจาญิงมาเป๋นเจ้าภาพเก่า มีงานกับวัดกับวา ขอยกมือสาวันตาเน่อเจ้า มาหันตึงหนุ่มตึงเฒ่า ได้มาจ้วยกั๋น จ้วยงาน ซ้ำว่าเป๋นงานยิ่งใหญ่ จะยกมือไหว้ จะไปมือสั่น บ่ว่าป้อน้อยป้อหนาน ฝ่ายข้าราชก๋าน ตึงหนุ่มตึงเฒ่า ปี๋นี้เฮาได้มาซอ ยกมือยอเปิ้นบ่ละของเก่า นี่แหละน้อง น้องแหละนาย นายมอนปี๋นี้มาซอวัดศิลานิมิต บ่หื้อได้ผิดกำอู้กำจ๋า ขอยกมือขึ้นสา อะหังวันตา ครูบาต้านเจ้า มีงานกับวัดกับวา ผ่อคณะศรัทธาเปิ้นบ่ละว่างเปล่า นี่แหละน้อง น้องแหละนา เจิญเข้าไปตังในวัดนะเจ้า ลอน ปี้น้องกองหินหรือกองศิลา ปางกั๋นมาเขตอำเภอฮอด แม่ทองแควบางกอก หางดงบ่ว่าบ้านซอน เจ้า ป้อเลี้ยงผ่อรถเต๊อะเน่อ รถตังหลังนะเจ้า ดู เน่อเจ้า ปี้น้องเด่นสระปี ความสามัคคีเกิดขึ้นแล้วเล่า อำเภอฮอด หกดอยเก่า คนแก่คนเฒ่าเปิ้นปากั๋นมา ห้วยทราย แน่เล่าคนแก่คนเฒ่าบ่โศกเศร้าโศกา ปี้น้องญาติมิตรวงศา ซบแจมฝั่งขวา ซบแจมฝั่งซ้าย เจ้า ปี้น้องห้วยม่วง ห้วยปุ ปี้น้องห้วยสะแพกนะเจ้า วันนี้มาฮ่วมก๋านฮ่วมงานตวยกั๋น บ่ว่าออกหลวงในห้วยในดอย ก๋องลอยบ่ว่าก๋องโก เน่อเจ้า กู้เฝ้าว่าเป๋น วันดี ย้อนต้านพระครูเปิ้นมีงานยิ่งใหญ่ ขอยกมือไหว้ ขอ ปอ มีเติงจ้างซอ มีเติงจ้างจอย จริงแลน้อง มีงานนั้นแล้วก็ยังบ่ปอ มีจ้างซอเข้ามานั่งบนพาม วันนี้ก็หินมีงานสิงคำแจ่มจันทร์ ลูกบ้านมาจ้อย เถิงบ่ได้มาซอทีแรก จะขอมาเป๋นคนล้างถ้วย ก็หินได้กิ๋นตานตวย บ้านร่ำบ้านรวย ปอเลี้ยงลำไย วันนี้ก็ใจ๋ดีขนาด เจ้าภาพเปิ้นก็มาเอาใจ๋ บ่ว่ามิตรรักสหาย ตึงญิงตึงจายมากิ๋นหวานตานต้ม ดอยเต่าเมืองฮอดก็มา คณะศรัทธาบ้านปี้เมืองน้อง จิมละน้อง ก็คณะศรัทธาก็บ้านปี้เมืองน้อง บ่ว่าแม่ลอง บ่ว่าต้องฝ่าย บ้านโป่งบ่ไก๋บ่ไก๋ มาจัดหลายแถวบ้านห้วยส้มป่อย พอแถวหางดงแม่ทอง ถนนโป่งงามจะมากั๋นเรียบร้อย ก็วันนี้จ้างซอจ้างจอย จะได้กล่าวถ้อยบรรยาย แฟนซอรุ่นจิ๋ววันนี้ ย้อนว่าก๋านงานเกิดขึ้นก็ฟัด ยินดีต้อนรับมิตรฮักสหาย ปี้น้องต้าข้าม ปี้น้องห้วยทราย บ่ไก๋วังตวงดังอั้นเปิ้นได้เจิญจวน มิตรฮักสหายข่วงเปาห้วยทรายก็จะมาหลายลำ จริงแลน้อง บ่ว่ามาต้องมาปองมาห้วยทรายแลง ปี้น้องกะบ้านแอ่นบ้านตาล บ่ว่าแม่ยุ้ยป่าขาม มาก๋านมางานก้องหินเมืองฮอด ปี้น้องถนนโป่งงาม ปี้น้องแม่ทองเอารถมาจอด บ่ว่าปี้น้องแควบ่ากอก ไปฮอดหน้าบ้านห้วยหินดำ ปี้น้องผาแตนกับปี้น้องต้าหิน ต๋ามสายฮิมปิงเปิ้นก็มาเหมือนกั๋นนะ ตึงบ่ว่าหางดงบ้านสัน ถนนโป่งงามเปิ้นก็มาตะกี้ กลุ่มสตรีแม่บ้านมาฮ่วมก๋านฮ่วมงานก้องหินครั้งนี้ จิมละน้อง ก็จะมาฮ่วมงานต้านพระครูครั้งนี้ ตึงน้องตึงปี้มากั๋นแล้วหนอ บ่ว่าตางต้าน สท. จ้างซอจะเอ่ยต้อนฮับ โพสต์แถวฝ่ายข้าราชก๋าน ทุกหน่วยงานเปิ้นมาจัดนัก ก็มีงานกับว่ากับวัด ยินดีต้อนฮับคนฟัง ย้อนว่าเป๋นงานเกิดขึ้นกับวัด ยินดีต้อนฮับแผวครูบาอาจ๋ารย์ ตึงบ่ว่าฝ่ายราชก๋าน เปิ้นได้มางานต้านพระครูตี้นี่ ลวดแผวต้าน สท. ต้าน สจ. ถ้าจะมางานนี้ ต้าน สท. บอย เลยเนาะ บอกว่า สท. ตึงบอกว่า สจ. ปี้น้อง กทม. เปิ้นก็มาเหมือนกั๋นนะ รถปี้เองคันงาม ต๋อนนี้เปิ้นก็ได้มาจอด ต้อนฮับเรียนเจิญเข้าตังใน วันนี้เปิ้นมาเขตฮอด ภาคกลางอะไก๋ใบ้ไก๋บอดละศรัทธา เมืองกอกหรือ กทม. มีก้ารถก้าลาง ปี้น้อยสิงห์เข้ามาใจ๋ดีแต๊บ่ ยินดีต้อนฮับปี้น้อง กทม. จากใจ๋จ้างซอต้อนฮับจาวบ้านนะ มันเป๋นวันหมดวันใส หื้อมันแจ้งเหมือนไฟ หื้อมันใสเหมือนน้ำ จิมละเนาะ หื้อมันแจ้งเหมือนไฟ หื้อมันใสเหมือนน้ำ จะยกตี้ต่ำเอาไปตำตี้สูง ต้าน คัญตี้คุณท่านจะได้ทำบุญครบรอบวันเกิด อายุวัฒนะมงคล บ่หื้ออับจ๋นก็ดีประเสริฐ ทำบุญครบรอบวันเกิด บ่หื้อเลยเถิดตังใด สาธุ ย้อนว่าวันนี้กิ๋นตานยิ่งใหญ่ เอาใจ๋ใส่เฮาได้ซอถวาย ก็ปี้น้องศรัทธาหญิงจาย มากั๋นหลายตึงหนุ่มตึงเฒ่า ก่อนว่าเถิงก็เวลาเปิ้นจะสืบจะต๋าหื้อมั่งมูลตุ้นเต้า จริง แลเนาะ จะได้สืบจะต๋าแบบล้านนาบ่าเก่า สาธุเจ้าว่าขอไหว้ขอสา ไปนิมนต์เกจิครูบาหัววัดหัววางวันตกวันออก ตึงบ่ว่าครูบาอาจ๋ารย์ วันนี้ก็เอารถมาจอด จัดงานนะใหญ่ใบ้ใหญ่บอด มาเถิงมาฮอดบ้านเฮามีงาน ขอบคุณช่างภาพเน่อ ก่อนบ่มีบุญตึงบ่ได้มาปะ ก่อนบ่มีธุระคงบ่ได้มาหันนะ แขกเหลือศรัทธามาจ้วยงาน กรรมการและสตรีแม่บ้านนะ ใผบ่ว่างานคิงงานฮา เป๋นเจ้าศรัทธาเหมือนกั๋นทั้งนั้น จิมละเนาะ มาเป๋นเจ้าศรัทธาเหมือนกั๋นทั้งนั้น จ้างซอบุญฮ้างเต็มอกเต็มใจ๋ ปี้น้องบ้านใก้บ้านไก๋ มาจัดหลายมางานครั้งนี้ ก็ปี้น้องเขตสบเจม เปิ้นก็มาตั้งเมื่อตะกี้ ดงเย็นปวกข้าอ้ายปี้ จะได้มากิ๋นมาตาน ครับ บอกว่าปี้น้องปะเกยอ ปี้น้องกะเหรี่ยงนะครับ เด่นสารภี ปี้น้องต้องปงลงนี้ตึงลง ใผก็ตึงฮู้หัน ละอ่อนจะข้ามหนตาง ผ่อรถผ่อรางเน่อลูกเน่อเต้า บ่าเดี่ยวเฮาได้รับรองฝ่ายจราจรจ้วยกั๋นเจ้าเจ้า จ้วยกั๋นผ่อเน่อ คนมันนักแต๊ แลเนาะ มันก็มีก้าราง มันก็มีก้ารถนา ห้วยไซนากบ เปิ้นก็มาเหมือนกั๋น บ่ว่าปะปี้น้องหนองคอน ตึงบ่ว่าแม่สอยเฮานั้น ขอบคุณตึงเมียตึงผัว แม่สอยโฮงงัว บ้านหนองอาบยาง สบเปะ บ้านหนองคอน เปิ้นก็มาจ้วยงานมากมาย ปี้น้องห้วยน้ำดิบเขาแมบมาละกะหา บอกว่าจอมตอง ตึงบอกว่าดอยหล่อ ตึงแม่ตึงป้อ เปิ้นก็พร้อมใจ๋กั๋นนะ หนองสูน หนองสวาย หนองคอน เปิ้นก็มาจ้วยงานตี้นี่ มาแหมแล้ว แม่เสี่ยวของเฮา พ่องก็อยู่ดอยเต่า พ่องก็อยู่เมืองลี้ สวัสดีเจ้า สวัสดีครับ จื้อหยัง ขอบคุณรางวัลปี้น้องห้วยสะแพะ ก็เปิ้นเอามาแจก ตึงบ่หื้อสับสน ศรัทธาวัดสิริมงคล เปิ้นมาปั๋นตึงนึ่ง 20 บาท โอ้ อ้ายสิงห์คำก็บ่ได้สัก เอาบ่ได้เอ้ย ป้อใจ๋ซ้ำบ่ได้ของฝาก วันนี้แจ่มจันทร์เจ้าหมานขนาด แม่เสี่ยวเอามาฝากไปซะ มาบ่ใค่หมานเด้อ เดี๋ยวย้ายตี้นั่งก่อน ถ้าอย่าหมานด้วย ย้ายมงก่อน สิริมงคล ห้วยสะแพะ เอาตังมาแจก ตึงบ่หื้อเงียบเหงา เอามาหื้อจ้างซอขวงเป่า ขอบคุณเจ้าเอามายื่นหื้อ แม่เสี่ยวเปิ้นเดินทางมา บ่าเดี่ยวนี้นาข้าบ่ได้ตื่น ขอยุบหน่อย ว่า เออ มา มา เมินๆ เนอะกะ แจ่มจันทร์มันหมานขนาด ได้ 20 บาท แม่ญิงแจ่มจันทร์นะ สำหรับว่าก็ปี้น้อยสิงห์คำ ซ้ำบ่ได้กำมาเหมือนเปิ้น บึดก่อนเต๊อะ ตะวันลงแลง ใบเขียวใบแดง เปิ้นบ่หื้อได้คืน สระเองออี นอเงินน่ะมีอำนาจเหลือเกิน เงินเอ๋ยเงินตรา โอ้ มาแล้ว อีกอะ โอ้ สีน้ำเงินเลย สีน้ำเงิน ค่อยจะเอิ้นปากตัก ปี้น้องห้วยสะแพทย์ ขอตักขอถามปี้น้องห้วยสะแพทย์ เอาขอบคุณรางวัล ขอบคุณเจ้า เอามาปันสิงคำตี้นี่ วันนี้เปิ้นเอามาแจก ห้วยสะแพทย์เปิ้นใจ๋ดีพ่องนี้ ขอบคุณแม่เสี่ยว ขอบคุณปี้น้องห้วยสะแพทย์นะเจ้า 50 บาท รางวัลเอามาต๋อนนี้ ใจ๋เฮาก็ตึงปี้ตึงหวาน ใจ๋เย็นๆ ปี้อ้ายสิงคำ อย่าไปฟั่งลุงลัง ต้อนฮับเปิ้นก่อน เพราะกำเดียวแล้วเปิ้นจะมีพิธี ก๋านงานมีตึงบ่ได้เดือดร้อน จ้างซอจะขอนอบน้อม จะต้อนฮับกั๋นสักคำ นิมนต์พระสงฆ์องค์เจ้าเน่อ พระเถรานุเถระ เฮาได้มาปะขอนมัสก๋าน วันนี้จ้างซอสิงคำแจ่มจันทร์ ขอไหว้อาจ๋ารย์ต้านเจ้า นิมนต์ต้านเจ้าครูบาเข้าในวัดในวาสู่พิธีเจ้า เจ้า จริง และน้อง นิมนต์จู้ต๋นจู้องค์ หลายต๋ำบลได้มาฮู้มาหัน ขอกราบนมัสก๋านครูบาอาจ๋ารย์อยู่ในวาในวัด เฮาจะได้ทำบุญลวดสืบจะต๋า ตั๋วข้าก็ยินดีต้อนฮับ อยู่ในวัด อยู่นอกวัด นักก็นักอะปี้น้องคนฟัง ไอ้มาผ่อเปิ้นลังอะไรกั๋น มาผ่อก็นั่งตังหน้า ผ่อก็นั่งตังหลัง เสื้อสีน้ำเงินใส่แว่นต๋าดำ จับบางผ่อเอาผ้าปิดดังปิดหน้า มาหมด หน้าตึงหลัง บางพ่องก็งาม งามเหมือนนางฟ้า ขนาดบ่ได้หันรอยยิ้มนะ เอาออกเป๋นเตื้อก็ได้เน่อ ก็ขนาดบ่ได้หันรอยยิ้ม กิ๋นแก๋งจิ๊นจะไปทิ้งแก๋งป๋า หันก้าคิ้วกับต๋า เพราะว่าเติกแมสปิดปาก เปิ้นกั๋วโควิดเหมือนกั๋น วันนี้แจ่มจันทร์จะขออนุญาต ซ้ำว่าบ่หันริมฝีปาก หันก้าแก่นต๋าคอมมอม บ่ได้หันปากกั๋น เขาบ่ใส่แมส เขาใส่หมวกกั๋นน็อกก็บอก ใช่ไหมจ๊ะ เดี๋ยวเปิ้นจะว่าเป๋นผู้จอยะจี ผู้จอยะจอ ก็วันนี้เฮามาส่องงานวัด ได้ต้อนฮับตึงบ่หื้อหม่นหมอง จับบางพ่องเปิ้นลุกบ้านลุกจอง จากจอมตองก็มาตี้นี่ ตึงบ่ว่าเมืองฮอด วังลุง ได้มาทำบุญกองหินครั้งนี้ ไหว้สาต้านพระครูเจ้า และน้อง เจ้าคณะก็ต๋ำบลบ่อหลวง สมมาเปิ้งควรขอไหว้ขอสา ก็สะแหงตังในก็มา วังกองตึงบ่ว่าวังกอง บ่ว่าตังกิ่วลง ภิกษุสงฆ์มานักอยู่พ่อง ยกมือวันตาไหว้สากราบน้อม ลูกตุ๊ลูกพระบ่ว่าสามเณร ไหว้สาต้านเจ้าพระครู จากวัดบ่อพระแวนนะเจ้า วันนี้มีก๋านมีงาน วันนี้เปิ้นว่าจ๋ำเป๋น ทุกต๋นต้านจะได้บำเพ็ญ บ่ได้อู้เอ็นใส่คนแก่คนเฒ่า ศรัทธานักศีลนักบุญเจียงใหม่ละปูนมาเถิงตะเจ้า จิม ละน้อง ก็เปิ้นว่าศรัทธานี่ก็คือความเชื่อ บ่ใจ้ไปฟังกำเมื่อกำหมอ ความเชื่อเฮาได้ฟังสอ วันนี้แล้วหนอมีงานยิ่งใหญ่ ฉลองก๋าตั้งพระครู ได้เชิดชูตึงบ้านเหนือบ้านใต้ ได้รับต๋ำแหน่งยิ่งใหญ่รองเจ้าคณะอำเภอ พร้อม บุญครบรอบวันเกิด ดีล้ำเลิศต๋ามตี้เปิ้นเสนอ ก็วันนี้เฮาได้มาเจอ เฮาได้มาซอตี้นี่ อายุวัฒนะมงคลตึงบ่หื้อสับสนในงานครั้งนี้ จริงแลน้อง อายุวัฒนะมงคล บุญกุศลขอไหว้ขอสา หลวงป้ออยู่วัดอยู่วา จ๋ำศีลภาวนาตึงวันค่ำเจ๊า ศิลานิมิตวัดเฮาเจริญ บุญกุศลลูกหลานตานเต้า หลั่งไหลมาเป๋นเจ้าภาพเก๊า มีตุ๊มีเจ้ามีสามเณร ขอบพระคุณศรัทธาศิลานิมิต ออกความคิดเปิ้นมาออกความเห็น เถิงอากาศต๋อนเจ๊าจะเย็น จ๋ำเป๋นอ้ายเขาอวดอ้าง ใผบ่ว่างานคิงงานฮา กำเดียวสืบจะต๋าจะเริ่มต้นแล้วนั้น จริงละน้อง สืบจะต๋าจะเริ่มต้นแล้วนั้น จ้างซอจะได้แย้ง จ้างซอจะได้ป๋ง จะไปกวนพิธีตังสงฆ์ ศรัทธากู้คนเปิ้นจะไหว้จะกราบ กำเดียวแจ่มจ๋ำสิงห์คำ จ้างปี่จุมสามจะขออนุญาต บ่หื้อมันได้เป๋นบาป บ่หื้อได้พลาดได้เลย ปื๊ดก็ซอห้ำประวัติย่อๆ นะครับ รอหื้อพิธีก๋านในวัดเสร็จพร้อม เอาอาปี้น้องปี้เอ๋ยน้องเหย รอก๋านงานล่วงแล้วไปเลย เฮาไปมาเกยซองานตี้นี่ จะได้ห้ำประวัติศรัทธายิ่งใจ๋ เต๋มอกเต๋มใจ๋ต้านพระครูเปิ้นนี่ ก้อยลงรถเน่อ และน้อง โชเฟอร์ก็เอารถมาจอด มาจากเมืองฮอดหรือว่าจากไหน เอารถก็ไปจอดเนาะ ในปื๊นก็ลำใหญ่ข้างตางก็ได้ เจิญปี้น้องญาติมิตรวงศา คณะศรัทธาเปิ้นมาเถิงมาไขว้ รถจอดแล้วเจิญเข้าตังใน ผ่อตังในมีแผวโรงทาน เจ้า วันนี้ขอบคุณเจ้าหน้าที่ อสม. ตวยนะเจ้า ขอขอบคุณบ่ว่า อสม. จ้างซอขอบคุณเหมือนกั๋น ขอบคุณแม่พาของเฮาจริงจัง มีงานปากั๋นฮับต้อน ไปบ่ปอไปกิ๋นข้าวกิ๋นป๋า ได้จัดเสียงดังเลี้ยงเฮาพร่ำพร้อม จิมละน้อง ก็จ้างซอมาเถิงต๋าเจ๊า เปิ้นก็ได้เลี้ยงข้าว เปิ้นก็ได้เลี้ยงป๋า ตี้รับรองบ้านอี่ปี้อำภา ต๋าเจ๊านี่นาไปกิ๋นข้าวหื้อแล้ว เฮาสดไปกิ๋นข้าวกิ๋นป๋า บ้านแม่เสาคำ บ้านป้อสุแก้ว ต้อนฮับเฮาดียิ่งแล้ว ยามเมื่อมาแอ่วมาซอ ของกิ๋นมีหลายอย่างเลย ซอพ่อบ่ออกกัดตอง ก็ไปกิ๋นข้าวงายบ้านป้อสุแก้ว ยินดียิ่งแล้วม่วนงานแต๊หนอ อี่แม่เสาคำต้อนฮับจ้างซอ ไปบ่ปอก็ปี้น้องจาวบ้าน เปิ้นได้ต้อนฮับแถวเหล่าทหาร ลุกนึ่งข้าวเมื่อตี๋ 3 แล้วนั้น เปิ้นว่าวันนี้มีเพื่อนๆ ทหารของท่านเจ้าพระครูเปิ้นมาตวยนะเจ้า ข้าราชก๋านทหารตำรวจผู้กองผู้หมวดเปิ้นก็มาเหมือนกั๋นนะ วันนี้จะมาร่วมจัดงาน กรรมก๋านเปิ้นก็เอาใจ๋ใส่ ตึงบ่ว่าท่าน สจ. สท. กระตกเหนือออกใต้ ปี้น้องก็ละปูนเจียงใหม่ ต่างกั๋นยกมือไหว้มาเป๋นเจ้าศรัทธา ข้าราชก๋านทหารตำรวจผู้กองผู้หมวดได้มาไหว้มาสาพ่อง ก็ติดต๋ามมาต๋นเจ้าครูบาหลงลี้หลงทางกั๋นมาตี้นี่ ขอขอบคุณคณะกรรมก๋านหนต้าหนตางรถรางหมู่นี้ เจ้า จิมจัดหื้อเรียบร้อย หนต๋าหนตางรถรางตี้มี มาจอดตะกี้ขอบคุณแต๊หนอ จะขอขอบคุณแผว ชรบ อปพร เปิ้นได้จอดรถ ขอขอบคุณคณะกรรมการ มีก๋านมีงานจะว่ากั๋นจ๋นหมด เพราะว่าจ้างซอเอาซอกั๋นสดๆ ขอบคุณแผว ชรบ ขอบคุณทุกฝ่ายเน่อ ลงง่ายหน่อย มาแล้ว มาแล้ว ขอบคุณละแผวเจ้าหน้าตี้ บ่เดี๋ยวนี้ม่วนงานแต๊หนอ ขอบคุณแผว อสม คุณหมอประจ๋ำในบ้าน ขอบคุณแผว ชรบ อปพร ทำงานตึงบ่าค่ำ ช่วยกั๋นหลายฝ่าย เอานักเรียนลงรถก่อน โอ้ ใจ้ อ๋อ ใจ้นักเรียน รถนักเรียน อ๋อ รถนักเรียน รถโรงเรียน แหละน้อง รถโรงเรียนเปิ้นมาส่งศรัทธามาวัดนาวา ขอบคุณหลายๆ ลงรถตะเตียวเข้าตังใน ตั๋วป้อจายก็ได้ต้อนฮับ ปี้น้องตี้ไหน ขอ ขอบคุณก็คณะศรัทธา อ๋อ ปากั๋นมาวันนี้แต่ตัก ปี้น้องห้วยน้ำดิบ รถตู้ก็บ่ใจ้รถบัส น้ำดิบแต่ตักขวงเป่าจ๋อมต๊อก โอ้ เลขออกตะวาน่ะ 0660 น่ะได้ นี่น่ะ ก่อ โอ้ ปี้น้องห้วยน้ำดิบ ห้วยน้ำดิบมากั๋นแล้วเนาะ ปี้น้องดอยหล่อเปิ้นก็มาเหมือนกั๋นนะ ดอยแก้วสบเตี๊ยะเต้นคำ บ้านเมืองก๋างก็ถ้าจะมาแล้วเจ้า เจิญครับเจิญเข้าตังใน จะซอเอาใจ๋ต้อนฮับบทเก่า เจ้า เจิญเข้าตังในวัดนะเจ้า ละเนาะ ก็ยินดีต้อนฮับปี้น้องห้วยน้ำดิบ บ่หื้อได้วิทย์เปิ้นได้มาอุดหนุน ท่านพระครูประยุทธ์ ขันติคุณได้ทำบุญจัดงานยิ่งใหญ่ ปี้น้องขวงเป่าจ๋อมตอง ได้รับรองล่องมาสายใต้ ก๋านงานกองหินยิ่งใหญ่ มาสามาไหว้เอาบุญ ผ่อรถผ่อรางตวยเน่อ ก็วันนี้จ้างซอมาตวยกั๋นสองกู้ จะเปลี่ยนกั๋นอู้บ่หื้ออะหยังมาสูญ เพราะว่าปี๋นี้เฮาได้ทำบุญ ขอขอบคุณแผวปี้น้องจาวบ้าน ขอบคุณป้อหลวงแม่หลวง สมเปิงควรงานเฮาใหญ่ลำ จริง แลเนาะ ป้อหลวงแม่หลวง สิบสาวเจ้าบ้านคณะกรรมการ ป้อหลวงแม่หลวง บึดนึ่งเฮาจะจัดขบวน เฮาจะได้เห็น เฮาจะได้แห่ ไปรองเจ้าคณะ คนใจ๋พระปี้น้องได้มาแว่ บึดจะได้ตี๋ก๋องตี๋เส เฮาจะได้แห่จัดเป๋นขบวน เป๋นว่าเปิ้นแห่ตะวานะ ปะทู คนนี่แน่นหนาฝาหับอ้ายเอ๋ย มาตึงสายเหนือ มาตึงสายใต้ เป๋นเคราะห์เป๋นภัย บ่หื้อได้มากวน เป๋นว่าตะวาเปิ้นได้จัดขบวนนะ ได้เจิญจวนคณะกรรมการ มาจ้วยกั๋น เพราะว่าครูบาก็งานวัดงานวาบ่ละหื้อเป๋นราง จิม และน้อง ยามเมื่อมีงานกับวัดสละก๋ำลังทรัพย์สละก๋ำลังก๋าย วันนี้ศรัทธาบ้านใก้บ้านไก๋ ต่างพร้อมใจ๋มาเป๋นเจ้าภาพเฝ้า ปี้น้องศรัทธาจายญิง ปี้น้องกองหิน ตึงหนุ่มตึงเฒ่า ตึงบ่ว่าลูกหลานต๋ามเต้ามาร่วมกั๋นเป๋นเจ้าศรัทธา รถตู้คันนี้ก็จะเข้าจะออก เจ้าหน้าตี้ เดี๋ยวก่อนเน่อ ค่อย บอกก่อนนะ รถอยู่ ไปฟั่งถอยเตื้อกำเดียวก่อนกา ได้ก่อนดี ข้างจะเป๋นได้อ่าง จ้างซอตึงบ่ละเฮ้อหมอง เป๋นจราจรจ้างซอบนหาน เอาถอยได้เลยลูกพี่ อ้าว ใส่เกียร์หนึ่งถอยไปเลย ว่าไปเลย กูนี่นะ ว่าไปเลยนะ เขาก็งงเลยแม่ กะผ่อกะก๋อย ตะกี้รถตู้ก็ถอยหลัง รถเก๋งอะสีขาวคันงาม ไปได้กั๋นเนาะ อี่แม่หื้อระวังรถ รถ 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 เพราะว่ารถอะมีหลาย อะญิงจายอะมาหลาย อด อด มีตึงวันออก มีตึงวันตก ขอหื้อระวังรถระวังลา เจ้า โอ้ ใจ๋เฮาบ่ตั้งเฮ้ย เฮาจะได้เป๋นจราจร ผ่อมาตางเพกอะ ผ่อมาตางต้นมันก็เจ็บเพก อ๋อ มันจะบ่ได้กล้อง จะเลียวมาตางเพ มันก็เท่เหมือนกั๋น ถุงยางนั้นมันปกอะเนี่ย ขี้ทราย อ๋อ ขี้ทรายว่า ก็นึกว่าเปิ้นจะผ่อเห็ด มันอะหยังมาเน็ตบ้านแม่พาหลังนี้ เปิ้นหื้อเหลียวมาตางนี้มาโชว์เรื่องขี้ทรายหามาอีกแม่ ได้รถมันบ่มี ก็วันนี้มางานวัดศิลานิมิตร บ่หื้อได้ผิดเนาะป้อน้อยป้อหนาน ตะกี้สูเหลียวไปตางหนตางว่ารถว่ารางมันอะหยังมันนัก ใจ๋เย็นๆ เมื่อเฮามาซอ ม่วนเงินกั๋นตี้หน้าวัด เถิงคนฟังเปิ้นจะมานักก็ยินดีต้อนรับกู้คน ขอหื้อได้บุญได้กุศลเน่อ ย้อนว่าความสว่างมันดีเหลือความมืด เฮาหว่านพืชอุ่นใจ๋จะได้ผล กำเดียวจ้างซอเฮาจะได้โป่ง ก้อนครูบาพระสงฆ์มาครบองค์แล้วเจ้า กรรมการบ่เลื่อนบ่ลอ ก้อยบอกหื้อจ้างซอกู้นี้แต่ลอ ป้อฝน ป้อฝน ถ้าเปิ้นจะหื้อยัง ป้อฝนบอกก่อนเด้อ และน้อง ขอยกมือยอกราบน้อง ปางดวงดอกส้ม ธูปเทียนละบูพา ศรัทธาปี้น้องมาเถิง ใก้จะเถิงเวลา หัววัดหัววา และครูบาต้านเจ้า สิ่งศักดิ์สิทธิ์ฮักษา องค์พระสัมมาพระพุทธเจ้า จะได้เริ่มพิธีแล้วเล่า ลูกเต้าขอสาธุ โอ้ ซอถวายเสื้อวัดเสื้อวา เตวบุตรเตวดา และนาค พุทธธรรมสังฆะ กูนังเจ้าตี้เจ้าตาง หื้อมาเป๋นสักขี ซอบอกกล่าว บ่ว่าแม่ธรณี นี้ท่านนี้ เต้าตังสี่ฮักษาเจ้าภาพ เจ้า ซอบอกกล่าวเสื้อวัดเสื้อวาเปิ้นนะเจ้า ซอถวายพระอินทร์พระพรหม ต๋นไปบนตี้มีอำนาจ ซอถวายเจดีย์พระธาตุ บ่หื้อผิดพลาดประมาทสักอย่าง นะ ขุดนาคน้ำพระแม่นางธรณี เต้าตังสี่ขอยกมือกราบ ได้มาซอวัดกองหินไว้ต๋นจ๋ำศีลต๋นเก่า ไม่มีอดีตตังท่านเจ้า เจ้าอาวาสตะก่อนตะหลัง ไหว้สาอดีตเจ้าอาวาส ไม่มีเจ้าครูบาบุญธรรม เหยเจ้าท่านนัง ตุ๊เจ้าต๋นหลัง ตุ๊เจ้าต๋นเก่า อดีตเจ้าอาวาสเน่อ ได้มาฮับครัวกิ๋นครัวตานตวย ก็วันนี้ไม่มีท่านเจ้าพระครู เปิ้นได้เชิดชูของแบบเบา จัดงานบรร ปิ้นก็ยังได้ไหว้กราบ เมินมา หยาดน้ำหมายตานไปหา ทักษิณานุปทานยิ่งใหญ่ ครูบาศรีวิชัยและครูบาขาวปี๋ บุญปารมีมาอยู่จ้วยกั๋น อดีตเจ้าอาวาส อ้ายเจ้าเขยอ้าง ครัวกิ๋นครัวตานบ่หื้อสูญ เกยอยู่วัดอยู่วาจ๋ำศีลภาวนา นักศีลนักบุญหนุน ท่านบ่ลืมพระคุณต๋นเจ้าอาวาส จะอุทิศส่วนบุญส่วนกุศล หื้อเป๋นมงคล บ่หื้อวิดบ่หื้อขาด ได้เกียมมาตึงถ้วยตึงถาด บ่หื้อได้ขาดก่ออันใดสักอย่าง แต่ก๋านส้มป่อยบ่ว่าบุปผา เปิ้นก็ได้เกียมดามาลาสวยดอก มีงานกับวัดกับวา ได้ยกมือสาวันตากราบน้อม ก็ตังบุปผามาลาดอกซ้อม เปิ้นเกียมความพร้อมได้น้อมถวาย เพราะมีงานปี๋นี้ เฮาได้มาสอมากมาย เหยเจ้าท่านนาย บ่หื้อได้สูญสายสูญเต้า กำเดียวเปิ้นจะมีพิธีก๋านจ้างซอ ป้นถามจะขอย่างก่อนเจ้า อ๋อ เจ้า แถมก้อม ชรบ ทุกท่านจ้วยกั๋นประสานงาน เพราะรถเพราะรางบึดก็เข้าก็ออก จ้วยกั๋นประสาน เพราะว่ารถรางตวยกั๋นมาลุ่มลู่ เจ้า ประกาศหื้อสำหรับเจ้าหน้าตี้ ชรบ นะเจ้า จ้วยกั๋นดูตวยนะเจ้า จ้วยกั๋นนะตึงเฒ่าตึงหนุ่ม เกาะกั๋นนะเป๋นกลุ่มสามัคคีกั๋นนะ บ่ว่าด้านในด้านนอก ก็เอารถมาจอดตังสองข้างตาง กำ ท่านกำเฮาจะได้จัดก๋านหื้อมันเป๋นระเบียบ เจ้า ขอบคุณสำหรับเจ้าหน้าตี้ ชรบ นะเจ้า ขอขอบคุณกรรมก๋าน มีก๋านมีงาน ใผตึงบ่เกียจ ต้อนฮับมาแขกผู้มีเกียรติ จากละปูนและจากเจียงใหม่ แถมก็ล่วงไฟนักหนา ทุกหลังคาได้ไหว้ได้กราบ ท่านพระครูประยุทธ์ ขันติคุณ ท่านจะได้ทำบุญแถมแล้ว สืบจะต๋าวัดบ้านโดยได้แผวรถยนต์พุ้นเน่อ น้ำเดิมสีมา ถ้าเมืองแก้วยินดียิ่งแล้ว ได้ไหว้ได้สา มีงานครบรอบวันเกิด ดีล้ำเลิศอยู่วัดอยู่วา เฮ้ย เจ้าท่านนาเปิ้นมาพัฒนามาเป๋นเจ้าอาวาส เมื่อแต่ก่อนนั้นเปิ้นได้เก๋ณฑ์ทหาร ได้รับราชก๋านเหียเป๋นเด็ดเป๋นขาด ก่อนตี้จะได้มาเป๋นเจ้าอาวาส งานนักขนาดน้องหมายจักเล่า นำนาน เพราะว่าสมัยก็แต่ก่อนตะหลัง เปิ้นได้เป๋นทหาร ได้รับใช้ชาติ ต๋อนนั้นไปเป๋นทหาร ออกจองออกบ้าน จ๋ำเป๋นไปฮับใจ๊ เจ้า อ้อ วันนี้เพื่อนๆ เหล่าทหารก็มากั๋นนักขนาดนะเจ้า จกได้ใบแดงก็อิ่มอกก็อิ่มใจ๋ ได้ฮับใจ๊เพราะไปเป๋นทหาร ฮับใจ๊ประเทศชาติ จิตใจ๋สะอาด ใค่จะอัวหื้อฟัง คำ ท่านกำผ่านโลกผ่านธรรมมานักขนาด เกยไปฝึก เกยได้กำปืน ท่านอนท่ายืน ตนมีอำนาจ ต๋อนนั้นฮับใจ๊ชาติ บ่หื้อได้ขาดอะหยังสักอย่าง ฮับใจ๊ 2 ปี๋ย้อนบุญปารมีมาเถิงมาไขว้ แห่ปื้นสิงห์คำแจ่มจันทร์จะเล่าเรื่องความหลังก่อนนั้น ย้อนว่าลูกหลานของปี้น้องจาวบ้าน เฮาได้ไหว้ได้สาเปิ้นมาเป๋นเจ้าอาวาส ดีขนาดอยู่วัดอยู่วา เฮย เจ้าต้านนาเล่าเถิงมารดาบิดาป้อแม่ เขาจะซอต๋อนนี้มันบ่จบนี่แม่ รอหื้อพิธีฝ่ายสงฆ์ กู้คนได้มาฮู้กั๋นแต๊ ได้นอบน้อมตึงเฒ่าตึงแก่ ตึงป้อตึงแม่ ได้มาไหว้มากราบ แถมกำกำเดียวก่อนเต๊อะ ปี้น้อยสิงห์คำเฮาจะป๋งลงบาง เดี๋ยวจะได้พักอยู่ ครับ ก่อนจะย้างจะสู่มาครัวกิ๋นครัวตานก่อนเนาะ วันนี้ขอบคุณรถน้ำนิ่มสี่เสงตวยนะเจ้า สาธุ ขอกราบไหว้ ขอเป๋นไม้ไต้สองโลก โลกาสิบนิ้วจักขอ สุมาครัวตานตั๋วหน้า บัดนี้ผู้ข้าขอยกยอไหว้ เจริญอุตาไม้ตานผู้อันล้ำยิ่ง เป๋นตี้คอนคิง สิ่งของนานามูระ ศรัทธาผู้ข้าน้อยใหญ่ จักจะขอข้าใจ๊เยื่องของตานา สัพเพจานา ผู้ข้าขอโทษ ขออภัย ยกโต้ษ ของตึงมวลสะเตื้อได้ผิดพวน เมื่อเดิมมาจักมาแลก ยามเมื่อบ่ได้แขวดกฎหมายหัวที ก๋านใดเสียก็ดี จะหล่อนได้คิดแต่งสร้าง หล่อนได้ก๋ายข้าม เมื่อค่ำยามคืน โดยใจ๋บ่จื้น เตื้อได้เกียรติได้ไม้ ส่งเตื้อลูกหลานมอบให้ แต่ได้กิ๋นก่อนตานลุง เตื้อบ่ได้แบ่งปู้น แบ่งปันไว้ล่วงหน้า ยามผู้ข้าได้ย่างเตียวก๋าย ส่งเตื้อขี้มูกน้ำลายได้เสด็จเต้นใส่ ส่งเตื้อน้ำเหื่อน้ำไข้ตกใส่ครัวตาน ใจ๋บ่จื้นใจ๋บาน จะหล่อนได้เกียรติได้ไม้ หล่อนได้ก๋ายไก๋ หมู่สะปะตานามูระ ศรัทธาผู้ข้าใหญ่น้อย จะขอน้อมขัน ดอกสร้อยมีตังบุพาราจา น้ำสุกันธามีตังมาลา ดอกสร้อยมีตังน้ำส้มป่อย ม่อนน้อยได้จัดดาสิบนิ้วจักขอ สุมาสัพพังอาจูเยื้อง อันเป๋นสิ่งครัวเครื่องของไตเนี่ยตาน ตี้มันมีพระมารมากมายบ่น้อย จะหล่อนได้เหน็บได้ห้อย สิ่งของครัวตาน สิ้นผ้าไปปานไปแปดปอดล่วงข้าม จะหล่อนว่าได้จมซ้ำยามใดก็ดี หล่อนด้วยวจีมโนหยาบกล้า เป๋นก๋านถ้อยจาซ้ำเตื้อได้โท ได้ทำซ้ำเตื้อได้ยุบมา ได้กำมาได้ด่าแต่งงาสร้าง โดยใจ๋ บ่ตั้งมันพลาดพ้องตี๋นมือ จะหล่อนได้ยุบ ได้ถือก็ได้เหล้าถากปากซาง บ่ได้โซ้ยลาง สีโถมีโถกล่าวกำ ปาโลสิ่งใดนักน้อย แม้แต่เล็กน้อยด้วยจิตกายา ได้หาบ ได้ป๋า ได้สะปายหอบหิ้ว ได้บิด ได้หลิ้ว สะปะอาตานามูลรัตน์ ศรัทธาผู้ข้าปาโนด ขอละลดนายกมาโตษ ไผยะ ไผยัง ขออย่าได้เป๋นกรรมมลทินขอดมัน ขอจุ่งเป๋นจันทร์ อุตตามาตาน ขอจุ่งเป๋นญาณสะเปาคำเล่งกล้านำเอามูระศรัทธาหื้อป๊นจากวังวน ขอหื้อลุล่วงป๊นคืนไปสู่เวียงแก้ว อันเป๋นตี้แล้วก็คือว่านี้ ละปานาตี้บ่มีมันนะ บ่มีต๋าย บ่มีเกิด อันตี้ประเสริฐคือว่านิพพานัง ปุคคลัง ปี้น้องตั๋วนา ยามเมื่อผู้ข้าได้มาสอนฟังกายะกำมัง จะหล่อนว่ามันผิดพลาด มโนจามาศ วจีผิดไป ขออย่าได้มีภัยกับตั๋วมนต์ข้า สัพพะวาตาอยู่เยืองได้ดี หากกำมันบ่มีได้จัดแจ๋งแต่งสร้อย ผิดไปเล็กน้อยหม่อนน้อยจักขอสูมา อุปาสิกากัง สิโกนังวัตถุตั๋วนา สัพพะวาตาจุเยืองได้เด